真緣大家好，咱讀心經啊，發這波羅蜜多心經，觀自在菩薩行深發這波羅蜜多時，照見五蘊皆空，度一切苦厄。舍利子，色不異空，空不異色，色即是空，空即是色，受想行識亦復如是。舍利子，是諸法空相，不生不滅，不垢不淨，不增不減，是故空中無色，無受想行識，無眼耳鼻舌身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無苦集滅道，無智亦無得，以無所得故，菩提薩埵依發這波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒妄想，有行涅槃，三世諸佛依發這波羅蜜多故，得阿耨多羅三藐三菩提。故彼發這波羅蜜多是大神咒，是大明咒，是無上咒，是無頂頂咒，能除一切苦，真實不虛。故說發這波羅蜜多咒，即說咒曰：揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。哦，來讀到大本的哈，有孔子講的上這本哦。彌勒有苦盡經，佛說彌勒有苦經，彌勒下誓不回親，聽報坐落靈山地，蓮華印證可三乘，樂在中原三聖地，大淨四川王婆心，天津修緣掛聖號，等待時指點神兵，雲雷震開無地土，天下神鬼不安寧，親在人天中華廟，有緣聖教歸上乘，天花老廟隨玉線，修緣顯化在古東，南北兩極連莊寺，渾圓古蹟在中央，老廟降下通天橋，無影山前對合同，嬰兒吊上歸家去，持念東來彌勒經，用心持念佛來救，倒倒金蓮去超生，悉得西來得養子，養兒點鐵化成金，每日至心常持念，三災八難佛來親，了想成佛勤禮拜，常持聰明智慧心，幽聽邪人胡說話，螺旋意馬念無聲，老廟降下真天咒，用心持念有神通，滿天星斗倒下世，五方列仙下天宮，各方神王來對號，報事靈童查得清，三官大帝慈悲住，赦罪天澤救眾生，救苦天尊來救世，欽點文部結地神，八大金剛來護法，四位菩薩救眾生，引領36萬將，五百靈官緊隨跟，輔助彌勒成大道，保佑鄉兒得安寧，八方真武為眾說，清練方法顯神通，拆去坐騎遮日月，頭頂神羅七寶星，威震八方為歲首，肅清諸惡掛甲兵，搭救原人鄉兒女，火光落地化為塵，四海靈王來助道，國家雙魂去晴空，十方天兵護佛教，保佑彌勒去成功，弘揚了道回家去，轉導三陽彌勒尊，武王克令拆下生，修復南岩歸正宗，往來座下真言咒，傳下東來大藏經，靈兒插女常持念，邪神不敢來近身，持念一變神通大，持念兩變得超生，持念三變神鬼怕，魍魎邪魔化為塵，修持劫內順路徑，念起真言歸佛靈。南無天元太保阿彌陀佛十稽首。白孝經，天地眾孝孝同先，一國孝義全家安，孝順人生孝順主，孝順子弟必明賢，孝是人道第一步，孝子社世則為先。自古忠臣多孝子，君選賢臣舉孝廉，盡心竭力孝父母，孝道不獨講食穿，孝道貴在心中孝，孝親親戚莫諱言，惜予人間不惜孝。回心復孝天理還，諸事不順因不孝，全知孝能感動天，孝道貴順無他妙，孝順不分女強男，福樂皆由孝而得，天將孝子另眼觀，人人都可孝父母。孝敬父母如敬天，孝子口內有孝語，孝夫面上帶孝顏。公婆上邊能盡孝，又落孝來又落賢，女得淑名成學校，三從四德孝在前。孝在中當人親敬，孝在家中大孝範，孝子逢人就勸孝，孝化風俗人品端，生前孝子聲價貴，死後孝子萬古傳，處世唯有孝力大，孝能感動地合天，孝經孝文百孝勸，孝父孝母孝祖先，父母生子原為孝，能孝就是好兒男，為人能百父母孝，下輩孝子照樣還，當上父母不知孝，不孝受強莫怨天。孝子面大太和尚，入孝出地自然安。親在應孝不知孝，親事知孝後悔難。親孝在心孝不在貌，孝貴實行不在言。孝子齊家全家樂，孝子治國萬民安。五穀豐登皆因孝，一孝即是太平年。能孝不在貧和富，善體親心是孝男。兄弟和睦則為孝，忍讓兩字百孝全。孝長難處見真孝，孝容滿面生親顏。父母相傳正義孝，孝事觀看親影單。趕緊孝來光陰快，親猶五孝壽悠天。生前為孝方為孝，死後盡孝多枉然。孝順傳家孝是寶，孝性溫和孝味甘。娘哥貴女上知孝，烏鴨反駁孝親顏。為人若是不知孝，不如禽獸實可憐。必行萬善孝為首，當知孝字是根源。念佛行善也是孝，孝重佛力超九天。大哉孝乎，大哉孝，孝義無窮孝無邊。此篇句句不離孝，離孝人倫顛倒顛。念得十遍千個孝，念得百遍萬孝全，千遍萬遍常常念，消災免難得孝天。歹勢歹勢，好，道之宗旨敬天地，禮神明，愛國重視，敦品崇禮，孝父母，重師尊，信朋友，和鄉鄰，解惡向善，感明五倫八德，譴罰五教聖人之惡旨，恪遵四維綱常之古禮，洗心滌慮，照過修真，恢復本性之自然，啟發良知良能之至善，自立立人，自達達人，滿世界為清平，化人心為良善，以世界為大同。哎，哎，禮聞大當天，大道之行也，天下為公，選賢與能，講信修睦，古人不獨親其親，不獨子其子，思惱有所終，作有所用，幼有所長，懸感孤獨廢疾者，皆有所養。男有分，女有貴。吼，惡其去於地啊，不必藏於己，力惡其不出於身也，不必為己。是故無必而不興，盜竊亂積而不作，故月何而不避？是謂大同。來念太上清淨經，老君曰：大道無形，成育天地；大道無情，運行日月；大道無名，長養萬物。吾不知其名，強名曰道。夫道者，有清有濁，有動有靜，天清地濁，天動地靜，男清女濁，男動女靜，南奔流月，而生萬物。清者濁之源，動者靜之基。人能常清淨，天地色界歸。夫人心好清，而心了之；人心好靜，而欲遣之。常能遣其欲，而心自靜；定其心，而神自清。自然六欲不生，三毒消滅。所以不能者，為心未定，欲未遣也。能遣之者，內觀其心，心無其心；外觀其形，形無其形；遠觀其物，物無其物。三者既無，唯見於空。觀空亦空，空無所空，所空既無，無無亦無，無無亦無。淡然相執，執無所執。欲豈能生？欲既不生，即是真正。真常應物，真常得性，常應常淨，常清淨義。如此清淨，漸入真道，既入真道，名為得道。雖名得道，實無所得。為化眾生，名為得道。能悟之者，可傳聖道。老君曰：上士無爭，下士好爭。上得不得，下得執著。執著之者，不名道得。眾生所以不得真道者，為有妄心。既有妄心，則經其神；既經其神，則著萬物；既著萬物，則生貪求；既生貪求，則是煩惱。煩惱妄想，憂苦身心，便造毒藥，流浪生死，相沉苦海，永失真道。真常之道，悟者自得；得悟道者，常清淨矣。哦，來，最單咱就家己提啦，哈，好，感恩啊。哦，這哦，這這這自己搭搭的。自主治家格言，黎明即起，掃掃燈廚，要內外整潔，記分辨色，關鎖門戶，必親自檢點，一粥一飯，當思來處不遠，半絲半縷。定念物力維艱，以微雨而求謀，無林崁而掘井，自防必須儉用，宴客切勿流連，氣虛質而潔，碗好勝金玉，飲食欲而精，還所如珍修，不應華惡。勿無良田，三姑六婆是陰道之媒，避免赤嬌，非歸亡之福，當樸勿用俊美，切切切記嚴重，祖宗雖遠，這事不可不成；子孫雖愚，經書不可不託，其身勿欺儉樸，孝子要有義風，莫貪意外之財，莫飲過量之酒。以肩挑莫逆，無佔便宜，見窮苦親鄰，私家溫順。刻薄成家，禮無求曉，倫常乖順，立見消亡，兄弟相得，事分多潤管，長幼累月，而發俗思嚴，聽婦言，乖骨肉，豈是丈夫，重資財，薄有命。不成人事，嫁女得家婿，無所重聘，娶媳求淑女，勿嫁婦廉，見富貴而生儉用者，最可喜；遇貧窮而作嬌態者，真莫信。居家蓋正上，上則將鄉。處世蓋多言，言多必失。有時勢力而能逼孤趕，無貪口福而自殺生擒，乖僻自私，悔悟必道，非非自甘，家道難成。壓力惡小，久必受其累；屈志惱成，急則可傷醫。傾聽發言，安知非人之進數？當忍耐三思，因事相爭，焉知非我之不是？思平心暗想，是非無念，受陰莫忘。凡事當留餘地，得意不宜再往。人有知慶，不可生妒嫉心；人有禍患，不可生喜恨心。善良人見，不是真善；惡向人知，便是大惡。見色而起淫心，報在妻女；立願而用暗箭，多言子孫，家門和順，雖用孫不嫁，就有疑患；國可早完，則朗托無疑，自得至樂。學士自在聖賢，為官心存軍國，修分安命，順時聽天，為人欲處，四好經驗，諸毗羅施，自主佇家格言中。哦，啊，欲讀這三字經哦，較長啦，啊，這吼咱食較茶，食較茶啊，休歇喘一下，歇喘一下。欸。咱自由當咱是茶啦，自由當咱咱愛水分。放个先做咩？三字經還三字經？如哦，哟，咱這等咱講話就讀字啊，咱讀經啊，對如。所以講這學問哦，足大啊！讀經的音啊做文言音啦，啊講話的音啊做白話音啦。哦，啊，咱這擺欲讀經哦，三字經，人人之初，性本善，性相近，習相遠，故不教，誠乃遷教之道，貴以專，釋名廟，得人處，子不學，斷機杼，道燕山，有義方，教五子，名俱揚，養不教，父之過；教不嚴，師之惰。子不學，非所宜；幼不學，老何為？欲不獨，不成器；人不學，不知義。為人子，方少時，親師友，習禮儀，仰求能，能文飾，孝義親，所當執，養四歲，仁讓禮，地以長，儀先知，修孝弟，處見聞，知母數，識母文，一二十，十二百，百二千，千二萬，三才者，天地人，三光者，日月星，三光者，君臣義，父子親，夫婦順，月春夏，月秋冬，處世時，君不強，月南北，月西東，處四方，應雨中，月水火，木金土，處五行，本予數，十干者，甲子癸，十二支，子子亥，發風道，日所電，發赤道，當中權，赤道下，溫暖極，五中華，在東北，發江河，發懷濟，處世篤，水之氣，發大華，長行行，處五岳，山之名，發士龍，發工商，處四民，國之良，發仁義，禮智信，處五常，不用問，地所生，有草木，處植物，遍水陸，有長湖，有鳥獸，處動物，能回祖，多鳥屬，滅鼠疾，處六國，人所食，馬牛羊，皆遣使，處六畜，人所事，月喜怒，佛愛區愛惡欲，七情區清赤紅急黑白，此五色木所食，酸苦甘急心鹹，此五味苦所含，尖椒香急生嗅，此五嗅必所嗅，投土極木色金，施有著乃八音，活平上活氣入，此四生二條協，高精祖父二身，身二子，子二孫，子子孫，出子現精，乃求作人倫，人之倫，父子因，夫婦長，兄則友，弟則恭，長幼慈，幼以平，君則敬，臣則忠，此十二人所同，當順事，無違背。斬珠吹，大小公，子司麻，五福章，禮樂社，玉書數，古六藝，金不負，為師學，人強尊，記釋字，講說文，有古文，大小篆，禮初記，不可亂，若講學，棄機環，單略略說，單略說，單略說，靈智源，凡訓亡，思講究，上訓果，明具篤，為學者必有初，小學中，至四書，論語者20篇，君弟子記善言，明主者七篇子，講道德，說仁義，作中庸，說可乃孔急，中不偏，庸不逆，作大學，乃曾子，自修齊，至平治，自書識，那孝經通，儒略經，史可託。你那禮春，欸，是書譯禮春秋，河略經，東江橋，有連山，有歸藏，有周易，參玉祥，有典模，有訓課，有謝明，子之惡，五洲公，作周禮，杜略官，尊治體，大小大，主禮記，述聖言，禮樂賓，越國風，越雅上，何事師，東方應，書史記亡，春秋作，有褒貶，有褒貶，必善惡，三端者，有公陽，有左氏，有國良，景記明，風託子，絕機要，記其事，五子者，有孫陽，文中子，執腦宗，金子通，託諸史，可世系，地中中史，自自喜龍，四方地，何三皇，地上世，唐有無，何二地，商邑順，清盛世，夏有禹，商有汤，周文武，秦三王，夏桓子，家天下，四百载，天下社，统发下，国和商，六百载，至周王，周武王，始都周，八百载，做长久，周铁公，公公对，庆干戈，上游说，春秋，上战国，五百强，七阳春，平秦时，始兼并，桓二世，楚汉争，高祖兴，汉业建，至孝平，王莽篡，光武兴，魏东汉，400年，张夷宪，魏蜀吴，秦汉鼎，后三国，齐梁晋，宋齐家，明丁成，魏南朝，左金陵，北元魏，文东西，宇文周，有一个节，大治隋，一土武，不在团，失统词，唐高祖，起义师，都遂乱，创国基，20团，300载，梁灭之，国乃解，梁东晋，及汉周，兴五代，该悠游，严宋兴，寿州县，18团，南北郡，辽武金，该称帝，元灭金，绝宋世，余多讲，超前代，90年，国作废，太祖兴，国在明，何洪武，左金陵，大成祖，千燕京，16世，水东晋，传严树，严地的严啦，传严树，叫如林，李创出，新气氛，清世祖，英兴明，郑世峰，乞大定，邱康阳，立天家，林安，立天家，天良的天啊，嘉庆君的嘉，立天家，民安府，地积花，德含，干变乱起，死刑法，了毒起，东宫和传统玉，传九地，完清，不来不，要要较时慢太点，完完清不咯，不咯，革明兴，会帝制，立宪法，建民国，古今史，全在诸，在地乱，地兴衰，事随环，福有处，史记一，汉书二，后汉三，国志四，玉清木，啊啊，兼正经啊，兼正经，方参方鉴，读书者，可实录，通古今，玉親木，口字上，音字為，釣魚師，釋釋義師，釋長年，蘇行福，古聖賢，上勤學，趙中令，托魯倫，美記事，學請琴，披波變，披波變，謝德簡，畢無師，請知勉，姚賢良，水刺果，畢不教，自勤苦，如朗盈，如應說，贾隨平，學不絕，如負心，如掛角，心隨羅，猶可讀，蘇腦全，27，司法訓，托書集，比記樂，游火池，念小生，二走做做做書，鸟玉良號，必必必，玉玉良號，玉良號，82，對大庭，回道書，比記成，上清院，念小生，二立志，迎8歲，林用師，第7歲，林富基，畢永梧，任清奇，念幼學，宋孝志，蔡文基，林殿琴，謝德文，林永淫，比記比女子，請聰敏，念男子，董子景，陶董劉，董老老還劉，董劉暗，董劉安啊，董劉安，洪7歲，比新堂，卓正如，比隨佑，新醫師，念幼學，免二弟，有為者亦若是，天修業，是假書神，古不學，較較來甲，較落較較較較較較為人，哦，較較較較一碗湯來啉，較較較為人，嘿，較為人，談談吐師，方方良敏，方良敏，方良敏，良敏，方良敏，方良敏，方良敏，人不學，不如物，由自學，壯自行，上智君，下德民，揚名聲，顯父母，公於前，如於後，人為主，金滿盈，五教主，為一經，勤有功，義無益，戒自在，義免力，三字經中好。啊，潭啊，讀做長哦，潭啊，讀讀經的時陣咧讀做長哦，長吐師哦，哦，足有學問的啦。咱感恩啊，90外歲，哦啊，幫莊主攏慈悲哦，真係慈悲。哦啊，所以講這讀三字經的這個音哦，足濟毋捌，嘿，足歹勢。按呢用心學習，加減仔學習吼。哦，是細細有五音的吼。啊，感恩啊，咱學經哦，逐家慈悲鬥幫忙吼，啊啊，啊，若有一點點仔功德，咱會回向咱的七世父母；若有一點仔功德，咱回向咱的七世師長。咱讀經有一點仔功德，回向咱的冤親債主啊。咱讀經有一點仔功德，回向咱家己本人吼。啊，若有病苦會減輕啊，啥身體健康啊，心情平靜吼。啊，心無貪戀吼，啊，意無顛倒，啊，如日禪定，心情平靜無煩惱吼，按呢上蓋好，榮榮，彼秦始皇彼榮啦，姓榮。哦，榮。對，台國語嘛是榮的，啊，台語較會使讀做榮語。對，對對哦，國語台語有當時音無仝，有當時仝款。秦啊，秦始皇的秦啊。榮秦是，榮秦是，啊，攏讀做時啦。榮秦時，哦，時堅定，哦，時堅定。有當時啊，聲音有較輕較重，按呢無仝款啦。哦吼，謝謝啊，感恩哦，逐家做伙學習啦吼。啊，欲100分足標準哦，較無無遐簡單啦吼。哦啊，哦哦，那送送有教千字文啊，啊啊，陳太太，對我送有教千字文按呢，敢有教？啊未吼，按呢好，咱先學甲三字經啦。喲，哦，咱千字文咧內內底學問也足深的啦，對。哦，這人咧古早人𠢕寫字嘛，啊，這擺人咧皇帝足欣賞伊的字，啊，就叫一個大臣講吼，共編做一個文章。哦，啊，這大臣哦，用足濟頭腦頭毛攏變白去呢，看偌辛苦的，啊，等激激出這個吼四句四句的千字文出來呢。哦，這古早時代做出來都無簡單呢。好好，哦，足𠢕的，足𠢕的，感恩啊，謝謝。謝謝謝謝。讀讀阿嬤讀做強，阿嬤吐司講讀做強吐司咧，阿嬤。對，阿嬤講台語變讀經啊，讀做強啦，強啊，強吐司啊，殘吐司啊。啊，閩南語讀經啊，變成強吐司，毋是痰吐司，而是強強吐司。啊，謝謝謝謝。